ఓం నమో భగవతే వాసుదేవాయ. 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 నిన్నటి శ్లోకంలో మరి మొన్న వాటిలో మనం ఏం చూసాము అంటే ఈ రకంగా భాగవతంతో భక్తిని పెంచుకున్న భక్తులు చివరికి అంటే వాళ్ళు అన్ని ఆత్మ ప్రసన్నమైన స్థితిలో భగవంతుడి యొక్క హృదయ గ్రంథిని త్రెంచుకుని మరి వాళ్ళ యొక్క సంశయాలన్నీ కూడా నశించిపోయి ఆ తరువాత ఆత్మను దర్శించిన తర్వాత ఇక వాళ్ళ కామ్యకర్మల పరంపర అంతా కూడా సమాప్తం అవుతుంది. అంటే కామ్యకర్మలు అంటే కోరికలతో చేసే పనులన్నీ ఇంకా వాళ్ళ కోరిక అనేది ఉండని స్థితికి వెళ్తారు, ట్రూ అకర్మ స్టేజ్కి వెళ్తారు. కాబట్టి ఈ కోరిక కోసం చేసే పనులన్నీ కూడా సమాప్తం అవుతాయి. ఇక బాడీ అవసరమైనంత వరకు చేసుకుంటూ ఉంటుంది. ఆ స్థితికి వెళ్ళి వాళ్ళు ఎప్పుడు ఆ నిత్యానంద ప్రసన్నతలోనే ఉంటారు. అతో వై కవయో నిత్యం భక్తిం పరమయా ముదా వాసుదేవే భగవతి కుర్వన్యాత్మ ప్రసీదనీం. అతో కానీ కాబట్టి నిశ్చయంగా కవయో అంటే ఈ పండితులు లేదా భక్తులు, ఇక్కడ భక్తులని వివేకం ఉన్న వాళ్ళు అని, నిత్యం భక్తిం పరమయ. సో ఈ పరమ భక్తితో నిత్యము ముదాన్ని ఆనందాన్ని పొందుతూ ఉంటారు. వాసుదేవే భగవతి, భగవంతుడి మీద ఆ భక్తితో వాళ్ళు ఎప్పుడు ఆ ముదం అంటే ఆనందంలోనే ఉంటారు. కుర్వన్యాత్మ ప్రసాదని. సో ఇలా భక్తి భావంతో వాళ్ళు మరి ఈ భక్తి సేవను చేస్తూ ఉంటారు. ఆత్మ ప్రసాదని అంటే ఆత్మకు ఆనందాన్ని కూర్చేటటువంటి ఆ భక్తిని వాళ్ళు ఆనందంతో ఎప్పుడు ఆ భక్తి భావంలో నిమగ్నులై ఉంటారు అని బేసిక్గా దీని అర్థం. కాబట్టి ఇలా భక్తులైన వాళ్ళందరూ కూడా మరి ఆత్మకు ప్రసన్నత కలిగించేది కాబట్టి ఈ భగవద్భక్తిని నిశ్చయంగా ఆనందంగా ఎంతో ముదముతో వీళ్ళు ఈ భక్తిని కొనసాగిస్తారు అని చెప్తున్నారు. సో వాళ్ళకు భక్తి ఆ రకమైనటువంటి నిత్యానందాన్ని ఇస్తుంది ఈ భక్తులకు. ఆ స్టేజ్లో ఉన్నప్పుడు ఇక వాళ్ళు సచ్చితానంద స్టేజ్ అన్నమాట ఇది. అందుకని అత్యంత ముదంతో అత్యంత ఆనందంతో వాళ్ళు ఈ భగవద్భక్తిని కొనసాగిస్తూ ఉంటారు. ఎటువంటి భక్తి అంటే ఆత్మకు ఎంతో ప్రసన్నత. మనం ఫుడ్ ఫర్ సోల్ అని చెప్పేసి భగవద్గీతలో చూస్తాం. ఏది పంజరాన్ని క్లీన్ చేసి పక్షికి ఫుడ్ పెట్టకపోతే ఎలా ఉంటుందో, మన శరీరాన్ని బాగా పోషించుకుని ఆత్మ విషయం ఆధ్యాత్మికత పట్టించుకోకపోతే అలాగే ఉంటుంది అని మనం ఒక ఎగ్జాంపుల్ చూస్తాం భగవద్గీత క్లాసెస్లో కూడా. ఏది సెకండ్ చాప్టర్లోనే మనం ఆత్మ గురించి నేర్చుకునేటప్పుడు. సో అలా మరి ఇక్కడ ఆత్మకు ఆ ప్రసన్నత ఎప్పుడు వస్తుంది? అందుకని ఆత్మకు ఫుడ్ ఏమిటి అంటే మరి భగవన్నామ జపం ఇవన్నీ అని మనం అక్కడ చెప్పుకున్నాం. సో ఆ నామజపంతో ఈ ఆత్మ ఫైనల్గా మనం ఈ స్థితికి, ఈ ఆత్మకు ప్రసన్నత కూర్చేది ఏమిటి అంటే ఆ భక్తి భావం, ఆనందం. భక్తి అంటే మరి ఆ శుద్ధతత్వం, భగవంతుల్లో ఉన్న ఆ శుద్ధతత్వమే మరి వచ్చినప్పుడు, అలవర్చుకున్నప్పుడు వీళ్ళకు కూడా ఆ నిత్యానందం అత్యంత ముదంతో వాళ్ళు ఈ భావాన్ని కొనసాగిస్తూ ఉంటారు అని చెప్పి ఈ శ్లోకంలో చెప్తున్నారు. నెక్స్ట్ శ్లోక, సత్వం రజస్తమా ఇతి గుణాస్తైర్యుక్తః పరః పురుష ఏకా ఇహ స్యాదత్తే స్థిత్యాదయే హరివిరించి హరేతి సంజ్ఞా శ్రేయాంసి తత్ర ఖలు సత్వతనోర్నృణాం స్యుః. సో ఈ శ్లోకంలో సత్వరజస్తమో గుణాలు, ఈ మూడు ప్రకృతి గుణాలు కూడా యుక్త పరపురుష ఏక ఇహాస్య దత్తి. ఇదంతా కూడా పరమపురుషుడు అంటే భగవంతుడు, ఆయన ఒక్కరు కూడా ఈ మూడు గుణాలు కూడా ఆయనలో ఆయనవే. అంటే ఆయనలో మరి ఇవన్నీ భగవంతుడు భౌతిక శక్తి అని చెప్పుకున్నాం కదా, ఈ సత్వరజస్తమో గుణాలు. కాబట్టి ఆయనలోనే మూడు గుణాలు ఉన్నప్పటికీ కూడా
స్థితుడై ఆదయే, స్థితి ఆదయే అంటే స్థితి, సృష్టి స్థితి లయలు, స్థితి మొదలైనవి అని అర్థం. ఆదయే, ఆద్యయే, స్థితి ఆది అంటే స్థితి మరియు మిగిలినవి. అంటే ఏమిటి మిగిలినవి? సృష్టి స్థితి లయ 3 పార్ట్స్ ఉన్నాయి కాబట్టి క్రియేషన్‌కి. స్థితి అంటే మరి మెయింటెనెన్స్, సృష్టి క్రియేషన్, డిస్ట్రక్షన్ అంటే లయ. కాబట్టి స్థితి, సృష్టి, లయ ఇవన్నీ ఉన్నాయి. ఇవి హరి విరించి హరేతి. సో హరి ఏమో స్థితి చూసుకుంటే, విరించి అంటే బ్రహ్మేమో మరి సృష్టి చూసుకుంటే, హరుడు అంటే శివుడు లయం చూసుకుంటున్నాడు. ఇది సంజ్ఞ అని చెప్పి వీళ్ళు భగవంతుడు వీటన్నిటినీ ఉన్నా కూడా ఆ 3 ఏది సత్వరజస్తమో గుణాలు 3 ఉన్నప్పటికీ ఆయన ఆయనవే అయినప్పటికీ ఈ గుణాలు, ఈ ఈ శక్తి, భౌతిక శక్తి ఇదంతా కూడా ఈ 3ని కూడా ఈ ముగ్గురు ఈ వీళ్ళ ద్వారా అంటే హరి అంటే మరి ఇక్కడ కారణోదక సాయి విష్ణు, మరి గర్భోదక సాయి విష్ణు, క్షీరోదక సాయి విష్ణువుగా పురుషావతారాలు విస్తరించాయని మనం చూసాం. కాబట్టి ఆ హరి రూపంలోను, విరించి బ్రహ్మ రూపంలోను, హరుడు శివుడు రూపంలోను 3 కూడా జరుపుతున్నారు. ఆయనవే అయినప్పటికీ 3 గుణాలు, ఈ 3 రకాలుగా ఆయన వివిధ రూపాల్లో సంజ్ఞ అంటే ఈ రూపాల్లో, ఏది బ్రహ్మ, విష్ణు, మహేశ్వరుడి రూపాల్లో ఇవన్నీ కూడా జరిపిస్తున్నారు. శ్రేయాంసి తత్ర ఖలు అంటే ఇది ఆ రూపాల్లో ఇవన్నీ జరిపిస్తున్నా అన్నింటిలోకి కూడా సత్వ శ్రేయాంసి, సత్వగుణం ఎక్కువ శ్రేయస్కరం. రుణాంశు మనుషులందరికీ ఎక్కువ శ్రేయస్కరమైనది ఆ సత్వగుణం అని చెప్పి సత్వగుణ రూపమైన విష్ణువు అని చెప్పి చెప్తున్నారు. సో ఈ భగవంతుడు ప్రకృతి త్రిగుణాలు 3 సత్వరజస్తమో గుణాలు అన్నీ ఆయన కనెక్ట్ అయి ఉన్నప్పటికీ, కనెక్ట్ అయ్యి అంటే ఆయన మీద ప్రభావం లేదు. ఇక్కడ అర్థం ఏమిటి అంటే సంగత్వం అంటే సంగత్వం అని కాదు, ప్రకృతి ఆయన 3 గుణాలు ఆయనలో ఉన్న ఆయన శక్తి అయినా ఆయన ఏం చేస్తున్నారు? రకరకాల 3 అవతారాలలో వీటిని నిర్వహిస్తున్నారు. ఏది సృష్టి స్థితి లయల కోసం ఆయన బ్రహ్మ విష్ణు మహేశ్వరులు అనే గుణావతారాలను స్వీకరించి ఈ పనులన్నీ నిర్వర్తిస్తున్నారన్నమాట. సో ఆయన మొత్తం అన్నీ ఆయనవే అయినా కూడా ఈ ఈ ఈ గుణాలు ఏమిటి ఇవన్నీ ఆయనలోనే ఉన్న ఈ సృష్టి స్థితి లయలు 3 పార్ట్స్ జరపటానికి 3 రకాలైనటువంటి రూపాలలో ఆయన ఈ కార్యాన్ని నెరవేరుస్తున్నారు. ఈ 3 రూపాల్లో కూడా సత్వగుణ రూపం విష్ణు, మరి రజోగుణం, తమోగుణం, సత్వగుణం 3 ఆయనలో ఉన్న 3ంటిని విభజించారు. ఎందుకంటే సృష్టి స్థితి లయల్ని జరపడానికి. సో ఈ 3ంట్లో కూడా మరి సత్వగుణంలో ఉన్న విష్ణువు మెయింటెనెన్స్ మోడ్, స్థితి అన్నిటినీ కూడా నడిపించడం ఆయన బాధ్యత. కాబట్టి ఈ సత్వగుణ రూపమైన విష్ణువు నుంచి మనుషులంతా కూడా శ్రేయస్సును పొందగలరు అని చెప్పి చెప్తున్నారు. సో ఈ శ్లోకం 3 గుణాలు ఆయనలో ఉన్న ఏ విధంగా ఆయన 3 గుణాలని 3 అవతారాల్లో జరుపుతున్నారు, 3 అవతారాల్లో నిర్వహిస్తున్నారు కార్యాన్ని అన్నది చెప్పారు. ఆ 3 గుణాల్లో కూడా మరి సత్వగుణ రూపుడైన విష్ణువు ఇంకా మానవులకు శ్రేయస్కరంగా ఉంటుంది ఆ రూపం అని ఈ శ్లోకం చెప్తుందన్నమాట. సో భగవంతుడి పట్ల భక్తితో ఉండటం అనేది ఎంత ముఖ్యం మనం ఇంతకు ముందు శ్లోకాల్లో చూసాం కదా. సో ఇక్కడ భగవంతుడి యొక్క ప్రధాన అంశం విష్ణుతత్వం అన్నది కూడా మనకి అర్థమవుతుంది ఈ శ్లోకంలో. సో మొదటి మరి విష్ణుతత్వం అంటే ముందు బలరాముడు వ్యక్తమయ్యారు, ఆయన నుండి విస్తరణలు, తర్వాత బలరాముడి నుంచి సంకర్షణుడు, సంకర్షణుడి నుంచి నారాయణుడు, నారాయణుడి నుండి ఇంకొక సంకర్షణుడు, వీళ్ళందరూ కూడా రావడం మనం చూస్తాం. ఏది మనం గోలోక చాట్లో కూడా చూసాము, మొదట్లో కూడా చూస్తాం, తర్వాత కూడా చూస్తాం. ఆ తర్వాత ద్వితీయ సంకర్షణ నుండి విశ్వం యొక్క పురుషావతారాలన్నీ కూడా వ్యక్తమయ్యాయి అని చెప్పి ఇక్కడ వివరిస్తున్నారు. మనం గోలోక చాట్లో చూసిన విషయాలన్నీ సత్వగుణావతారమైన విష్ణు, మరి ఆయన పురుషావతారం, మళ్ళీ
అతడే క్షీరోదక సాయి విష్ణు, అందరిలోనూ ఉన్న పరమాత్మ అని మనం చూసాం. అలాగే బ్రహ్మదేవుడు రజోగుణ రూపం అయితే శివుడు తమోగుణ రూపం. ఈ రకంగా ముగ్గురు త్రిగుణాలకు అధిష్టాన దేవతలు అన్నమాట ఈ ముగ్గురు కూడా. విష్ణువు ఏమో మరి సత్వగుణ కారణం ఉండటంతో ఆయన సృష్టి అంతా కూడా ఆయన చూసుకోవడం, నడిపించడం చేస్తున్నారు. మరి నాశనం అవసరమైన టైంలో తమోగుణ రూపమైన శివుడు తాండవ నృత్యాన్ని సలుపుతూ దీనిని లయం చేయడంలో ఆయన ఆయన బాధ్యత వహించడం జరుగుతుంది. అలాగే అందుకని ఇక్కడ ఏమంటున్నారంటే, అంటే భౌతికత్వం ఉన్నప్పుడు మరి ఈ దేవతలను పూజిస్తూ ఉంటారు. కానీ శుద్ధ భక్తులు సత్వగుణ ప్రధానుడైన విష్ణువును అర్చిస్తూ ఉంటారు. అంటే ఇక్కడ ఎవరిని అర్చించినా మన భావం ఎలా ఉన్నది, మనం ఏ భావాలతో అర్చిస్తున్నాం, రజోగుణంతో ఉన్నామా, తమో గుణంతో ఉన్నామా. ఎప్పుడైనా సత్వగుణంతో భగవంతుణ్ణి పూజించినప్పుడు దానికి నిజమైనటువంటి విలువ ఉంటుంది. కోరికల కోసం మరి భగవంతుణ్ణి పూజించినప్పుడు అది భౌతికత్వంలోనే ఉంటాం అన్నమాట. అది మెయిన్ పాయింట్. మనం ఇలా తాత్కాలిక కోరికలు కోసం మనం దేవతల్ని ప్రార్థిస్తామని చూస్తాం కదా. అంటే దాని అర్థం ఏంటి? తాత్కాలిక కోరికలు అంటే ఈ భౌతిక ప్రపంచానికి సంబంధించిన కోరికలు కోరినంత కాలం మన కోరికలు తీరుస్తారు దేవతలు, కరెక్టే. కానీ అది మనకి మరి పరంధామాన్ని కలిగిస్తుందా, భగవత్ ప్రాప్తిని కలిగిస్తుందా? భగవంతుడి కోసం అని మనం ప్రార్థన చేస్తే భగవంతుని పొందుతాం, కానీ దేనికోసం ప్రార్థిస్తే అదే వస్తుంది కదా. సో పర్మనెంట్ ప్లేస్కి వెళ్ళాలి అనుకునేటటువంటి ప్రార్థన తక్కువ ఉంటుంది మరి భౌతిక ప్రపంచంలో ఉన్నన్నాళ్ళు. కాబట్టి ఆ రకమైనటువంటి మెంటాలిటీని, ఈ భౌతికత్వాన్ని తగ్గించుకుని అటువంటి మెంటాలిటీని కల్టివేట్ చేసుకున్నప్పుడు భగవత్ ప్రాప్తి సాధ్యపడుతుంది అని ఇక్కడ డీపర్ మీనింగ్ అన్నమాట. సో ఏదేమైనా ఈ సృష్టి స్థితి లయలన్నీ కూడా నిర్వహించడానికి సత్వరజస్తమో గుణాలన్నీ తనలోనే ఉన్న ఈ రకంగా గుణావతారాలుగా మారి భగవంతుడు ఈ సృష్టి స్థితి లయలను జరుపుతున్నారు. ఒక్కొక్క అవతారంలో ఒక్కొక్క విషయాన్ని ఆయన చూసుకుంటున్నారు. ఈ మూడు మరి సృష్టి కాబట్టి రజోగుణం, మెయింటెనెన్స్ కాబట్టి సత్వగుణం, లయం కాబట్టి తమో గుణం. సో న్యాచురలీ రజోగుణం తమో గుణం కంటే సత్వగుణం మంచిది కాబట్టి నరులందరికీ ఈ సత్వగుణం శ్రేష్టం అని చెప్పి ఈ శ్లోకంలో చెప్పారు. సో ఇక్కడ భగవంతుడి అవతారాల దగ్గరకు వచ్చాం అన్నమాట. క్రమేణా వస్తున్నాం. మరి ప్రశ్నలు అడిగారు కదా వాళ్ళు, అందుకని ఆయన ఇక్కడ ఈ గుణావతారాల గురించి చెప్పడం జరిగింది. గుణావతారాలంటే 3 గుణాల యొక్క రూపం, సత్వరజస్తమో గుణాలు. ఈ రకంగా భగవంతుడే ఆ గుణాలకు తగ్గ అవతారాల్లో ఆయన ఈ సృష్టి స్థితి లయలను జరిపిస్తున్నారు. అది ఈరోజు శ్లోకాలు 2. మరి ఇంతటితో క్లాసు ఆపుదాము ఈరోజు. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ.